보라! 브로디! 베베핀! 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 핀이 아파요. 핀! 같이 놀자! 안 돼. 지금 핀이 아파. 많이 아파요? 핀이 아파 놀 수 없어 열이 펄펄 기침콜록 그럼 언제 놀 수 있을까? 오무전기 사용한다면 핀이랑 놀 수 있어. 그래, 가자! 핀, 이거 들려? 응, 보고 싶어. 핀이 아파 놀 수 없어 열이 펄펄 콧물을 줘. 뭘 해주면 좋아할까? 귀여운 아기 상어 우리가 그려주자. 그래, 좋아. 핀이 아파 놀 수 없어 열이 펄펄 기침콜록 어떻게 해야 빨리 나을까? 보글보글 따뜻한 수프 만들어주는 거야. 그래, 좋아. 핀이 아파 놀 수 없어 열이 펄펄 콧물을 줘. 어떻게 해야 힘이 날까? 자동차, 동화책, 인형까지 우리가 갖다 주자. 그래, 좋아. 아프고 힘들어요 열이 펄펄 기침콜록 핀, 푹 자고 일어나면 다 나을 거야. 누나랑 형이랑 놀고 싶어 빨리 자러 갈래요. 잘 자렴. 이제는 아프지 않아 우리 함께 놀아요. 아프지 마 사랑해. 구독하고 또 만나요.